일본 도쿄에 있는 텐야라는 그 튀김 덮밥집에 한번 와봤습니다. 밥 위에 이렇게 튀김을 올려주는 덮밥이에요. 되게 맛있어 보이죠? 새우가 실제로 엄청나게 큽니다. 예, 소바도 맛있었어요. 그 새우가 진짜 무슨 랍스터 같고 안에가 정말 달콤하게 맛있더라고요. 튀김옷도 좀 부드럽습니다. 이게 짭짤한 간장 소스하고 밥하고 조화가 진짜 끝내주는 것 같아요. 정말 맛있었어요. 그리고 저도 예전에 저는 이제 요거를 20년 전에 일찍 배웠었는데 노른자랑 박력분만으로 이렇게 콕콕콕 찍어서 만들었었는데 그거랑 좀 비슷하네요. 아무튼 그게 도쿄식인 것 같아요. 야채 튀김도 상당히 맛있습니다. 네, 끝!